요즘 몸이 천근만근이죠? 무릎 관절 통증에 밤에 잠 안 오고 기침에 가래까지? 딱 1분만 집중하세요. 매일 아침 이거 한 숟가락이면 다 해결됩니다. 꿀 한 숟가락에 이것을 섞으면 관절염, 불면증, 기침, 가래까지 한 방에 날려버린다고요. 이것이 뭘까요? 바로 생강. 관절염엔 생강 속 진저롤 성분이 염증을 줄이고 통증을 완화해줘요. 여기에 꿀의 항산화 효과까지 더하면 완전 슈퍼히어로 콤비 등장. 불면증엔 생강이 몸을 따뜻하게 해 혈액순환을 돕고 꿀은 숙면 호르몬인 멜라토닌 분비를 촉진해요. 둘이 만나면 따뜻한 이불 속 자연 수면제 탄생. 기침가래엔 감기 걸리면 목 따갑고 숨 막히죠? 생강은 강력한 항균항 바이러스 효과로 기침과 가래를 완화하고 꿀은 목의 염증을 진정시켜줘요. 완벽한 감기 퇴치 듀오. 방법은 초간단. 아침 식전 꿀 한 스푼에 생강 한 스푼 섞어 드세요. 맛이 부담스럽다면 꿀물로 타서 따뜻하게 마셔도 굿. 쌀쌀한 가을 날씨 꿀생강 콤비로 관절염, 불면증, 기침가래 한 번에 싹 정리하세요. 매일 아침이 달라질 거예요. 유익했다면 좋아요와 구독 잊지 마세요. 다음에도 건강한 꿀팁으로 만나요.